야, 마피아하자. 아, 왜? 서버 점검. 네, 여러분 안녕하세요. BJ 오늘입니다. 야, 오늘은 서버 점검 진행 중이래. 마피아하자. 오늘은 님하고 좀비고를 한번 해보겠습니다. 서버 점검한다고 서버 점검 안 들어가죠. 그래? 그래. 서버 점검 그래 마피아하자. 마피아. 아니 걔들이 피하게 하자. 야, 넌네 혼자 하는 거잖아. 근데 누가 점수 많이 가나 하자. 아, 그거는 둘이 합쳐서 보여줄 수도 없고. 아니 야, 누가 더 많이 가나 우리가 우리가 점수를 말해주면 되지. 걔들이 피하게 들어가자. 오늘은 그저 기님하고 걔들이 비하기 누가 더 잘하나 한번 해보겠습니다. 야 빨리 들어와. 아 왜 들어왔지? 아 빨리 들어와. 우리들 같이 시작해야지. 야 잠깐 포기가 안 돼. 야, 소리 꺼봐. 내 노래 해주지. 약반 그저께. 아, BGM 끄고 소리 꺼. 아니, 일단 소리를 꺼. 소리 끄고 한번 해봐. 아니, 너 짝 줄자니까. 오케이 줄 줄 몰라? 됐어. 줄 줄 알아. 자 시작해. 네, 안녕. 아이, 쌍. 조용히 해, 닥쳐. 네, 안녕하세요. BJ 그저께 시작하겠습니다. BJ 그저께님이 닥쳐. 죽어가지고 제가 BJ 그저께님을 핸드폰을 들고 있습니다. 지랄하고 있네. 빨리 쳐! 약반 그저께. 내가 노래를 부른다. 네, 닥쳐요. 그럼 빨리 들어와. 개이새끼야. 빨리 들어와. 빨리 들어와. 해준다고? 네가 직접? 씨발. 아, 제 방송에 이현수님이 직접. 어느 사람아 이렇게 이젠 소리 욕쟁이 할머니! 나 이런 분명 위험한 중독 So bad no one can stop you 야, 욕쟁이 할머니한테 한 번도 안 당했다. 그녀의 사랑하는 소리가 심해적인 댄스 방울한 그 안에 중요해 Oh, 그저께님 노래 겁나 못 부르네. Oh, she's funny. Oh, she's funny. 좋아, 더욱 갈망하고 너무 홀더닥하면 붙잡고 말해줘. 제대라고 했다. 야, 딱 한 번 나왔다. 오버도 시간이 지날수록 언제나 힘들어져. 그저께님 노래 겁나 못 부릅니다. 아, 잠깐만. 이거도 몰랐어. 너야, you love. 이건 overdose too much 너야 이건 overdose 이것은 나 본능은 너를 갈기 아니 그냥 노래만 틀고 니는 말하지 마. 그냥 내 거를 봐. 이제 왜 방해되잖아. 떠셔. 이제 방해된다고. 비는 찍어라 예, 맛있는 모두들 해. Oh, you want. 뭐야 이거? Oh, she's 쉬싸. Oh, she hearts me. 계속 너만 그린다. 너만 골더닥터를 붙잡고 말해줘. 사랑은 장중독 어버져. 시간이 지날수록 언제나 힘들어져. 점점 깊숙이 빠져간다 해요. Too much. 너야, you love, 이건 overdose too much. 너야, love, 이건 overdose. 모두 다 내게 물어와. 내 거를 보라고. 니 노래하지 말라고. 제발. 심장이 다 박혀버리는 세상이 내가 얼마나 너인데 멈출 수 없어. 이미 가득한 날 지금 이 순간 You my heart 너를 맛보고 너를 마신다. 들이켜도 아직 모자라. 손끝까지 전염시킨 깔증 이 순간을 잡아 실수를 하지만 너무 좁아 핑카 이제부터 지금 이대로 괜찮아. 짤 수 없는 이끌림 속에 속아는 나간 이 느낌 없이는 중거나 마치 잠깐만. 내가 사는 이유 난 너란 달콤함의 중독. 너만큼 따뜻한 그녀가 필요해. 하루도 난 버틸 수 없어. 벗어나고 싶지 않은 창문 같은 너. 빙기니 터치가랑 해요. Too much 너야. You love 이건 overdose too much 너야. You love 이건 overdose
변성기에 노래 부르면 역시 안 되는 거였어. 이 변성기냐? 아니 74점이라니. 니 변성기냐? 야 나 변성기잖아. 야 5학년은 변성기 개새끼야. 아니야. 아니 그걸 맞냐? 어떻게 종이에 맞을 수가 있어 개새끼야. 아니 나 지금 개 잘하고 있어. 니보다 잘하고 있어. 니는 최고위력 700점 같다고 좋아했잖아. 7천점이야 개새끼야. 개우친 임금 그니까 7천점. 네 그저께. 난 최고위력 22,000점이거든. 새롭게 시작한. 이건 여기 맨 끝에 있으면 돼. 이건 여기 맨 끝에. 약방 그저께. 자 그럼 오늘은 여기서 끝내겠습니다. 네, 끝이지. 다음에 새로운 노래로 찾아뵙도록 하죠. 유튜브 댓글에 추천 노래를 하나만 몇 개 달아주시면 제가 뭐 할 수 있으면 할 수도 있어요. 그니까 닥치고 쓰기나 하세요. 무슨 새끼 시청자한테 욕하냐? 그럴 수도 있지. 뇌 튀어야 된 새끼들. 니 뇌 튀어야 됐잖아. 원숭이 자식이. 오 이겼어 버스. 이 원숭이. 자 내가 한번 수갑에서 다 피해보죠. 이건 여기다가 잡았다, 여기다가. 자 그다음에 수갑. 수갑 개 어려워. 네 그럼 오늘 여기까지. 두앗. 안녕히 계세요. 두앗. 잠깐만 끝난 줄 알았는데. 나 이제 소리 켜도 되지? 가장 큰 공포를 느낀다는 바람이 불어오는 11m에서 곳에 뛰어내리는 고용탑 훈련. 한번 해보겠습니다. 이거는 여기 끝에서 마피아. 짜! 마피아. 모용탑. 안녕 아저씨. 넌 마피아에 들어가 있는 너 개새끼야. 아니 내가 그러면 왔어. 어딘데? 여기 있다. 크라니. 이거 먹을 거야. 너는 크라니. 안돼 저는 굳이 그저께 좀 하고 마피아를 한번 해보도록 하겠습니다. 빠빠.